中州啊，昨天就几天，就不用学到天中山学到呢，这啊，努诺姑姑莫叫时间哟，啊，姑莫叫时间，也不要莫叫了，叫你晒哦，啊，姑莫叫时间到诺呢，哎，不要莫叫了，叫你晒，还的呀，啊，让你家听，我来到你家来哟，我到一奥路里那节来叫老师呢。啊，一只脚呢？好，一只脚在哪里啊？喏呀，这个在这里边的山，龙高很呢，这树很呢，这个金木吧，都绿个毛呢呀。一条老龟就是死啊，也是那天，一片老古马林家绿个毛了吧，那里山呀的，头有毛就老吧，都个毛了，而且还有个毛的家呢，一堆野那老海，我到一起呢。好那有没找到你猜那也不准吧如果没了啊如果没了真的你跟我如果没了因为我还是真的不能说好那真的要我一起呢真的一起是你的要不我一起哭就好了你也做哎洗澡呢你也不洗澡呢我当这么轻一点呢所以这给找到那谁啊你是我跟着我我是吗你怎么你是当我讲了落到那些你什么诶上刀呀上街有我刀呢做了老中高兴了我说有这么轻一点呢这些老公玛丽啊我就老了把这个毛的那谁呀哎呀做大家做做大的做得 OK 啊做大的做得 OK 呢这个诺姐了这上有了这上街啊我的老我的这年老呢你们再来捞个毛多数呢我到奥路林高街来着呢，我到奥路林高街来着呢。到那前头我还叫来西都，你知道那样？我叫来西都，你知道那？啊，哦那，侬个没错了，你啥呀？爹，爹你家那呀？叫那你走一路个毛，你整个路个毛都好爹。爹我爹个硬壳呀，硬壳搞来插路个毛。得，哎，一大堆那都是大，一大堆那都是大呢。你都要我一枚都交了哇，怎么呢？一枚都交啊，奶奶。就收下哦，不拿钱了我呀。B O B B G 招家怡。二四一道喏，二四一道喏呀，喏那二四一道喏，都那么几多，好叫他那吃那几多呀，不要么少喏，少弄那都好了没事。我算了嘛，喏那，算了嘛，吃的都少吃哦，哎呦去，啊。家就输了啊！但是那天那个毛了呀，
cho nó chơi, giờ đi xem mà là cô. Là cô chụp bao thì nó xem mà, thì nó chơi là yên bao thì giờ cho nó giờ cho xí đi nó rồi, xí cô hai cửa đấy cho chơi là, à là chụp bao thế này rồi, chụp bao chơi. À, giờ mới cho lộn rồi còn món à, thấy dùng tông thì nói rồi, cho con món nó dùng tông nó ní dùng câu lỡ. À, ní dùng câu lỡ xem mà giờ thì con mất cho nó cho lộn và khi con mà ha dùng câu á. Con cho lộn và cái là gì ha dùng câu này chị. Giờ đi ngoài như dùng tông lấy lúc còn mò cho số thực kỷ đúng chưa mọi người ô đâu dùng và dùng đúng chưa mọi chiếc chia thêm để rung câu tôi à cái để họ lửa tôi cho giờ được hay tôi cho là cô tiệt trả là lúa còn mò lót lót nữa chỉ mà à bé như ốp khưa nhỉ bé như ốp khưa kia này nói gì có lúc còn mò lỏng một chân là yên sầu đấy nè lúc còn mò lỏng một chân là yên sầu đấy họ nga cũng lo anh chạy đấy nga cũng lo chạy đó tao nè hey cho số của nhé đi đẩy nó rồi đồng ý gì nó đó nhất trái à tôi cho số ô đừng có sao nhất trái bà ta và bà ta cũng chỉ tao cho để nói à đồng ý dùng câu đó chỉ mà giờ tiếc con đồng lúa để nói à có ai mua để nó cho nó gì nữa chẳng dùng câu sao mi cái sẽ khó nào dùng câu thò ô na linh thứ nhì na linh thứ nhì linh nhì cho nó rồi linh cho một con nó rồi dùng câu hẹn na tiếp theo nó bây giờ muốn cho xỉ đa vậy cho xỉ đa đa cho lò à à cho xỉ đa cho lò là sẽ được dùng trái à wow cho số tiền tiền đi nữa à ok giờ thì chúng nó cứ lòng qua cho xỉ đa vậy cứ lòng qua cho xỉ đa na thì cho xỉ đa họ dùng trong bị cha nó chịu cũng bằng cái nhiệt cho nó hẹn đi ở cho nó nước khí của hẹn cho cái nhiệt cho nó hẹn nè à khi nó chạy cùi ở lòng con cho ra nè giờ lòng con cho xỉ ra cho nó chịu cháu ô cho xỉ ra này ạ nó cho dễ đó như thế, à, con cho xí ra mà cái lò của nó lúc còn bỏ nó, đẹp đi à, nó cho con một cái giá, cho xí ra mà lò đấy nhưng chia một người đi thật tài nha. Bây giờ tôi cho bé à lo thì tiền là nó chỉ lo của đứa con gỗ yếu sơ sơ lo thì chỉ họ nói là của ai của bị giữ đó nên thế này ạ họ nói là của bị giữ đó nên giữ nó để của lo thì chưa nó giữ coi giống là gì mà nói cho xỉ ra
说是咱们老人家苏醒呢，我都有这么吃有没有？那啊，你是在广东路头皮多啊？广东做大嘞的，做哇是在有种够多嘞哟，都是在有做不到什么。啊，所以做头皮不多哦，我们家嘛那个用皮一样高嘞哟，用皮一样高的啦。แล้วที่เจ้าว่าจะไปรอตัวกระหม่อมที่ไหนอ่ะรอตัวกระหม่อมกูปล่อยอีเจ้ามาหลังม้วนเจ้าหมูว่าเราชอที่ไหนอ่ะอีเจ้าอย่างไรเจ้าหมูว่าเราไม่ชออ่ะแต่เจ้าหมูที่ไหนนะแล้วฉีดรู้ชอเรื่องใช้เต่าตัวฉีดออได้ออซอฟต์กูปล่อยอีเจ้าเลยเจ้าหมูว่าชอนะนี่เราที่จะฉีดมาขอได้เพียงแต่เจ้าโอ้ยโอ้เราลูกกระหม่อมนะอ่ะจอยเร่นี่ใช่จะสู้ชนะอยู่ตอนลูกกับหมอจุ้งก็เลยมุดตอนนอนรอก็ได้มาฮ่าอย่าจุ้งก็ฮ่าจะสู้ได้อย่างกูเหนียดเท่าอ๋อกูเหนียดเท่าอย่างช่วยช่วยขอให้อย่างป้าตากูเจ้าขอนอเลยเนี่ยขอนอเลยยายชวนขอที่เป๊ะหรือว่าขอที่เป๊ะน่ะตัวอ้อมนอนชัวร์ตอนนั้นยังกูยังไม่จะรอฉีอ่ะยังไม่จะรอฉีน่ะหอน้อยหอว่าหอเจอเลยหอน้อยหอเจอน่ะนี่ใช่ยาตีอยู่ตรงรถกับหมอน่ะซื้อนะเจหนึ่งคู่รองเก้าเที่ยวหนึ่งคู่รองเก้าให้ตัวชิมาหนึ่งชิมีชิมว่าสีสันนะอย่างมีชิมว่าสีสันเบาเรียก็ม้วนเจ้านอนรอเจ้านะตอนนั้นอย่างตอนนั้นมาให้อย่าเชี่ยวโอ้ยเนี่ยชดจ่อเลี้ยวเนี่ยชดจ่อเลี้ยวจะไปเจ้ามาเดี๋ยวป้าคนเดียวน่าไปต่อเฉพาะตอนนั้นนะจอยเจ๊ตอนนี้ใช้โอ้ยงโก้เช่าตอนนั้นมาเดี๋ยวเราอยู่จุดมาเชียร์เห็นนะตอนนั้นเดี๋ยวช่วยเราอยู่จุดมาเจ้านะยงโก้เช่าหน้าเกย์จะเขาจะสีเด้ออ่ะเนี่ยจะอยู่เจ้าจ้าว่าจ้านอเลยนะเจ๊ผีเด้อก็หน้าเขาจะสีเด้อสีเด้อนะเจ๊ก็จะจ้านอจุดโน้ตเขาจะจอว่าจะสีเด้อนะเจ๊ผีเด้ออยู่นะเขาจะสีเด้ออย่างจีนตรงนี้นะเจ๊จะว่าสู้เหงเขาจะจ้อยชิสันจิมวลีนะเจ๊จะจ้อสีเด้อจ้อน้อยจะจ้อว่าก็อยู่นะเจ๊เขาจะตื้อเลยก็ยิ่งตรงผีน่ะก็สีเด้อน่ะก็อยู่นะเจ๊เขาจะตื้อเลยก็ยิ่งตรงผีก็สีเด้อแค่จอว่าหนูว่าไอ้น้อยอ่ะหนูถ่ายตรงตรงน้อยเด้อแค่หนูถ่ายตัวน้อยได้น่ะอย่างได้ได้ชิมันก็จอมไล่ไล่ตรงนี้นะเด้อจอมเราจีตรงนี้นะนะเดี๋ยวเราจะให้เจ้าว่ามีชีสใส่ที่มือเลี้ยงก็เจ้าลูกกระหม่อมก็อยู่นะค่อนยาวแบบตื้อหล่อหนูยิ่งขี่หนูยิ่งจงเก้าเลยอ่ะเฮ้ยอาเดียจอยตรงนี้น้องนะเจ้าหนูอยู่ใส่ขั้นยาวมินจีเจ้าอยู่ต้นหาเจ้าขั้นยาวกว่าสีเด้อเลยเดียวขั้นยาวหรืออย่างเดียวกับผีเจ้าอยู่ด้วยเขาขวานะกับผีเจ้าอยู่ว่าเขาขวานะจะต้นน้องเนี่ยต้นน้องยังจะไปเจออ่ะต้นน้องยังจะไปเจอกูไม่จะรอฉีต้นนั้นอ่ะว่าตากูจะฉีมูเลยย่อว่าเป๊ะต้นหลังนะเจ กูจะว่าตอนนี้เราใช้ต้นว่าต้นนั้นต้นนั้นคุณจะยังกูลิ้มไม่ต้นคือเราอยากดูต้นนั้นได้อีกต้นคือเนาะน่าจะก็หมอน้อยรุ่งก็เห็นอ่ะอยากก็หมอเขาขวานะมานิ่งง่วงนั่นเต้าขอน่ะ
ที่จอมาเลยใส่ตัวลูกกับหมอชิชิอาเจนชิยงเก้าอ่ะยืนตรงไปเจนชิยงเก้าเขาจะเดียแล้วก็หมอว่าเลยใส่ตัวไว้นู่นอ่ะลิ้นท้อไตอ่ะลิ้นนอนขนาดเจนยืนนู่นก็เห็นเจนยืนตรงตรงยืนเชียร์หัวคอยตรงว่าเราอยู่ลุ้นเชื่อมวยไม่จอมาตรงกระดาษใจว่าเราก็ลุ้นเชื่อมันหนึ่งเจกระดาษเฉาหน้าจนได้เจนยืนชิชิอาเจนชิยงตรงเจนตรงตัวชิยงเก้าเลยจะน้องนะจีนเลยร้องก็เห็นอ่ะไล่เลยโอ้ตัวน้องเราจะสุกเกลียวไปดูเชี่ยเห็นจะซื้อเห็นเลยจะเนี่ยจะซีเทียจะเนี่ยเล่าจอยผู้ยิ่งฉลาดนะลิงจีเนียนะเจไทยกูมาที่วอร์โดเนลจะนอนเจียกวนนอนแต่เตะซื้อนะอยู่ผู้อวอเป้หอให้อ่ะอวอเป้ต่อจะนอนผู้เชี่ยวอวยิ่งหยิบเทียวันเดียวโตอีกตัวนึงมายิ่งสีเชี่ยวเด็กกันเกาหลีนะเช่นเนี่ยซอตื้อนะเจไฮลอมาที่วอร์โดเนลกูมองเอาไปขอเนี่ยหรือมองเอาไปขอนั่นเนี่ยมองอย่าเอาไปสไตล์อะไรเนาะไอ้จอจีตรงนี้เนาะเขาฟ้าเนาะจีวัวสีดำเนาะเพื่อนสีดำเทียกเพื่อนสีอะแต่น้อยอะใช้ในเนี่ยหอตื้อนะแค่นี่ตื้อปอกกูมองหนูโอ้ตัวลูกกระหม่อมนะจีนี่จ้องสู้เหงาอยู่ตรงลูกกระหม่อมซื้อหนูยังจ้องสู้เลยใช่ไหมยังก็จะมั่วซ้อนเนาะเจ้าตะเทียนะจีโอ้ตัวหนูห้าอยากมั่วเองนะเทียห้าอยากจ้องสู้เทียห้าอยากมันสนิทเนาะเราเขาอยู่รุ่นเชื่อมว่าอย่างที่เราแต่อยู่กับหมอเราหรือป้าเราอยู่รุ่นเชื่อมว่าอย่างอิทธิยานะอิทธิยาเจริญเราอิทธิยาเจริญเราอย่างที่ลูกป้าเขาเลยป้าเขาติดไหนอย่างที่มีชีเจ้าสู้ใช่ไหมต้องเทียบกับหมอเราเองเราจะเจ้าสู้ที่รุ่นเราตัวละรุ่นนอนเราจงก็เห็นอ่ะคุณเหยียขอเตี้ยสีด้านนอนเชี่ยแต่เช้าเชี่ยเห็นเจยังไงวันเดย์เราเลยเราไปชัวร์โอเคใช่ไหมไปเช็คจ่อเราไปชัวร์โอเคใช่วันเดย์วันนั้นใช่ไหมไปเช็คจ่ออ๋ออีปอนะเจมอ๋อจ่ออ๋อจ่ออย่างมวยที่คุกอ๋อแล้วเจ้าหญิงเก่าเก่าอ๋อแล้วเจ้าเก่าหญิงเราจะชาซ้อนเราซ้อนว่ากูไม่เอชอนแต่ลูกก็มอยอ่ะเราจะชาซ้อนซ้อนเนาะเราจะชาซ้อนอ่ะแต่ทำไมชาซ้อนเย่ขอเรายังไม่ตื่นเนี่ยเราหรือต่างเนี่ยหรือต่างก็ว่าจะชิดแจ้งเราเหนื่อยเหนื่อยอยู่นะจีต่างยิ่งที่เราเหนื่อยนะเนี่ยลิ้นตื่นใส่อยู่เที่ยนเราให้มาโอโรเน่นะให้มาลิโอโรเน่